কিতা কইমু কছাইন দেখি, আমরা দিনে দিন খাই। তো আমরা চাই মাছর দামটা শেখ হাসিনার গেছে, আমরা সরকারর গেছে আবেদন করি, কিন্তু আমরা চাই মাছর দাম, সব কিছুর দামটা কিছু সস্তা অইতো, যে জনগণ কিছু বাঁচতে পারবো। ওয়াও, অনেক বড় ফাঙ্গাস মাছ নু ইটা? শিওর নি কুশিয়ারা মাছ? অনেক বড় ভাই ইটা। কি দাম কত? ফাঙ্গাসর দাম 12,000। আর সে বা, কোরআনে। গোয়ালর দাম কত? 25,000। ই গোয়াল কোন জাগার? বালাগঞ্জ। কালা গোয়াল বা? পাকনা গোয়াল না ইটা? ঠিক আছে। দাম ধরো নি ফাঙ্গাসর? লাস্ট কত অইছে? লাস্ট কত অইছে ফাঙ্গাসর দাম? 3,000 অই আছে। ঠিক আছে, ফাঙ্গাস মাছ বাক্কা বড় ফাঙ্গাস দেখলাম বা। লাইভ না, রেকর্ড চলে। কত কেজি ওজন অইতে পারে ইটা? 8-10। 8-10 কেজি ফাঙ্গাস গোয়ালা বাজার। দাম কত করে চাইরা? 10-12 হাজার চাইরা। ফাঙ্গাসর মালিকরে আমি দেখাইছি, আবার দেখাই। ওটা আশি মারো রে বা। ঠিক আছে, সুন্দর আশি, সুন্দর অইছে। না, ডাইসে লাগে বিয়া করিচ্ছে। দেশি নাকি লাগে? কিলা বুঝলা দেশি? সাইদি মারছে। শিওর নি? কত চাইরা দাম? দাম চাইলাম 3,500। 3,500? এত দামে কেউ নিবো নি মনে করো? জি। রাইতে কোন কত? 3,500 দাম চাইছি ভাই সাহেব, 2,000-2,200 বিকি আইবো। লাস্ট কত দাম অইছে? লাস্ট ধরো 1,500-1,600 দাম আছে। এখন টাইম কটা জানো? আমার বিকে সাইকেল আছে 2,200, নাইলে 2,000, নাইলে এখন টাইম কটা জানো নি? এটা জিওল মাছ, তাহলে নষ্ট হইতো না। নষ্ট হইতো না তো? জি না। কাইল, আগামীকাল বেচতায়? ইনশাআল্লাহ, হায়াত তাহলে বেচতাম। কাইল তো লগে বাজার আরো না। জি, জি। কালকে চলবো। জি। বেচো, দোয়া করি। হ্যাঁ, ইনশাআল্লাহ। ভাইর নামটা কিতা? আমার নাম নুরুল হক। নুরুল হক। ঠিক আছে। হ্যাঁ? তো মাছ কিতা ডিম নাই তো? জি ভাই সাহেব, ওটা ডিম আছে, হয়। ডিম ছাড়া। বুঝছেন? এটা আপনার আউরিয়া মাছ। কোন আউরর মাছ? তুই নিজে মাইর আনছো? কিন্না আইন্না কিলা বুঝলা ইটা আউরর? জাগাত তো মাছ আনছি। কোন জাগা থেকে? গোলাগুড়ি থেকে। আরো তো এগুলো মাছ হওয়ার কথা না। কত প্রাইস দাম চাইরা? ও কি এটা? এটার দাম 6,000 টাকা। একটা পড়লো কত? 3,000। আর রৌ? রৌর দাম ওরা ভাই 3,500। একটা নি? একটা 3,500। দাম 5 কেজি আছে। 5 কেজি ওজন অই যাইবো না? এটা 9 কেজি 500। 9 কেজি 500। আর একটা? এটার দাম কল্লা মোটা বাউশ? 2,500 টাকা। 2,500। এত দাম হওয়ার কারণ কিতা? হ্যাঁ ভাই, বাজারের মান্দা। এরপরে ওই যে আর দ্বারাই আমি যাবো। কিতা লাগি আইছো? আচ্ছা, ট্যাক্স। আসসালামু আলাইকুম। দেশে কিংবা দেশের বাইরে যে যেখান থেকে আজকে আমার এই নতুন ভিডিও দেখরা, আপনাদের সবাইকে অসংখ্য ধন্যবাদ। প্রিয় ভিউয়ার্স, ঈদের পর আবারও গোয়ালা বাজার আইলাম আপনার সামনে। ভিউয়ার্স, আপনারা দেখরা এই মুহূর্তে আমি আছি গোয়ালা বাজার মাছ হাটাত। ভিউয়ার্স, আপনারা জানেন যে বর্তমানে মাছর অনেক দাম। আমরা যতটুকু খবর পাইছি যে বর্তমানে মাছ বাজারো মাছর প্রচুর দাম, যার কারণে আওয়া বাজার মনিটরিং করা, বাজার দেখা আসলে মাছর কেমন দাম, সেই কারণে বাজারো আওয়া। সো ভিউয়ার্স, আউকা আমরা একটু বাজারো ভিতরে যাই, বাজারো ভিতরে গিয়া দেখি যে মাছ হাটার ভিতরে হামাইয়া মাছ কেমন মাছ আছে আর মাছর দাম কেমন। আসলে আপনারা দেখরা যে অনেক বড় বড় মাছ আছে, গোয়াল মাছ লাগাইয়া, অনেক বড় গোয়াল মাছ, বিভিন্ন মাছ আছে। এবং কি বাজারো মানুষও আছইন, কাস্টমার যারা, প্রচুর মানুষ, মাছর চাহিদা বুঝা যার। দেখউক্কা, অনেক ধরনের মাছ আজকে বাজারো আছে। আপনার কাছে একটা কেনে? একটাও আছে, একটাও মারছি। আর নাই নি? জি না। একটা লই আইছইন নি বাজারো? জি অয়। দাম দর নি? জি অয়, দাম অর। ওই তো বাউশ। জি অয়। কত দাম অর? দাম অর 600-700 দাম অর। 600-700। কত বেচার খেয়াল ইটা? খেয়াল তো 1000 টেকা বেচতাম বা। এই মাছও মানুষর অভিযোগ যে মাছও অনেক দাম। এই দামর কারণে আপনি কিতা মনে করেন? জি অয়, দাম দিয়ে তো আমরা আনছি স্যার। কোন থেকে আনো মাছ? শেরপুর থেকে আনছি। ও, আড়ত থাকি, কোন থেকে দামে মাছ আনো? জি। দাম বাড়ার কারণ কিতা? আপনি তো ব্যবসা করা, আমরা এই সময় দাম বাড়ে কেনে? ওই মাছ তো এখন সিজন নাই। যার কারণে দাম বাড়ে। জি অয়। সো ভিউয়ার্স, চাচা কইলা যে মাছর এখন সিজন না, যার কারণে দাম বাড়ে। তবে এখন, তবে মাছর দাম কিন্তু অতিরিক্ত। মানে গরিব যারা আছে, অসহায় গরিব যারা আছে, তারার লাগি মাছ কিনা বড় টাফ অই গেছে। চাচা, কিতা মাছ কিনছইন না কিনার? কিনছি বাবা, কিনছি। কিতা কিনলা? তা কিজাত মাছ? মিরকা নাই? মিরকা। কয়টা কিনলা? কয়টা কিনছো? চাইরটা। চাইরটা। কত কিনলা? 400। কেমন দেখরা বাজারো মাছর দাম কিলা? মাছর দাম, দাম আছে। দাম বেশি না কম? দাম বেশি অনেক। মাছর দাম বেশি। এখন এই চাইরটা কিনছো না, আরো তো কিনছো না, মানে আগর চাইতে এখন মাছর দাম বেশি। ভিউয়ার্স, আপনারা দেখা যায় কাস্টমারে যে কইরা মাছর দাম এখন অতিরিক্ত বেশি। সো, আউক্কা আমরা এক গলি থেকে আর গলিত যাই, গিয়া দেখি আসলে কেমন। আরো গলিত আইলাম, মাছ দেখাত, দেখলাম যে পাঙ্গাসও আছে। পাঙ্গাস কিলা ভাই, ইতা গোটা? একটা 250 পাঙ্গাস। কোন মাছ বর্তমানে চলের? মানে পাঙ্গাসও চলের বেশি। এত দাম অওয়ার কারণ কিতা মাছর? জাগাত শর্ট মাছ আছে। জাগাত কোন জাগা? জাগা তো মনে অইলা যেন ফিশারি কোনো কাম। এগুলা ফিশারি মাছ না কিনে আনছো? কিনে আনি আমরা। ফিশারি না আড়ত থাকি? আড়ত থাকি কিনে আনি। ই সময় মাছর দাম কেনে বাড়ে? চৈত মাস তো, চৈত মাস বৈশাখ মাসের দাম বাড়ে যে কোনো সময়। যে কোনো সময় বাড়ে? যে কোনো সময়। সো ভিউয়ার্স, আপনারা দেখলা যে আপনার ভাই, ব্যবসায়ী ভাই কইলা যে এই সময় মাছর দাম একটু বেশিও বাড়ে। ভাই, এই যে পাঙ্গাস নিলাম বড়, এটার দাম কত করি ভাই? 350। চাচা, মাছ কিনাত নি? কিনছইন নি? দাম দর চলে? দাম বেশি না কম লাগে? বেশি আর কম লাগে, গরিব অকলে না খাইতা পারে নি। জি? গরিব অকলে না খাইতা পারে নি, বেশি আর কম। দাম বেশি অইলে তো কিনতা পারে না। জি, জি। তে অখন তো কয়টা মাছ দেখলা তে? না, অখন আইয়া ঢুকছি। অখন আইয়া ঢুকছি। দেখতে দাম একটু বেশি লাগে। এই তালা কত ভাই? দাম চাই রে, ও তালা। তালার দাম তারা 500। 500 টাকা। আচ্ছা, আর ও তালা? এটা 100 করে। 100 করে তালা। কত তালা বেচরা? 150, 150 টাকা তালা। ভিউয়ার্স, আপনারা দেখরা খুব ট্যাংরা মাছ, এগুলোকে জাতি মাছ, ট্যাংরা মাছ। আমার নিজেরও খুব ভালা লাগে ট্যাংরা মাছ খাইতে। দেখউক্কা। তো তালা কত করি বেচরা বা? কত? 400, 500 করে। এগুলা কোন থাকি আনছইন আপনে? আওর থাকি নিজে মারি আনছইন? আওর মাছ কিলা বুঝলা? জালিয়া অকলে মারছে। সো আমরা একটু সামনে যাই। তো ফাইবা কেজি কিলা? ফাইবা কেজি? 380 টাকা কেজি। আর তে ফাঙ্গাস দেখরাম, ইটা ফাঙ্গাস কেজি না পিস কত? আপনে কিতা কেজি না পিস বেচইন? বুঝছি, পিস 220 টাকা, 250 টাকা। আপনে কিতা কেজি বেচইন নি না পিসও বেচইন? কেজি বেচরা। ফাঙ্গাসর কেজি কত? 200 টাকা। একটাত কত কেজি অইতো পারে? অউ যে একটা দেখরাম আমরা। 1 কেজি 200 গ্রাম। কিতা পিস যায় না বেশি না কেজি যায় বেশি? পিস বেচে বেশি। এখন আমরা এই সাইডে কেজিটা আইছে না। আসলে আমরা এই সাইডে যেহেতু গোয়ালাবাজার তাজপুরর মাঝে এখনো কেজি হিসাবটা আইছে না, বাট সবাই পিস চায়, তা সকলেও পিস কিনইন, কেউ কেজি আইজ পর্যন্ত দেখছি না কেউ কেজি কিনতে। তো ভাই, দুইটা কত বা দাম? দুইটা 300 বিকবো, শিওর নি? না বেচলে লস। এত দাম কেনে মাছর? মাছও বর্তমান পানি নাই তো। যার কারণে দাম বেশি। নাই, মাছ দাম বেশি। নয়া মাছ আইলে কিছু দাম কমতে পারে। নয়া মাছ কবে আইতে পারে? তা আল্লাহ জানেন, পানি যখন দিব, মাছ পানির লগে সম্পর্ক। সম্পর্ক। পানি বাড়লে মাছও আইব। বুঝতে পারছি। এখনো তো অনেক খালবিল শুকনা। হ্যাঁ, সবটা। এক তো নিল বেড়াটে দইয়া, মাছ চাষ নাই, বেড়াটে দইয়া নিল গিয়া। এখন ফিশারি যে মাছ আছে, যার পুষ্কুনি আছে মাছ, এখন দামে বেচে। আমরা জায়গা থেকে আনা লাগে ওটা 220 টাকা করে কেজি বর্তমানে। বাজারে অইলে বেচা লাগে 250 টাকা। 220 টাকা, 30 টাকা নাম লাগাই যায়। মানুষের তো দাম কই না, ওবা। অনেক আছে মধ্যবিত্ত, এরা কিনতে পারে না। কিনতে পারে না, দামও তো ঠিক না। আমরাও বেচতে পারি না গেলে দাম কইতাম পারি না। সকল বিপদ। বেশ, আমরা দেখলাম ফিশারি কই, এগুলা ফিশারি কই? কোন দিকে আনছো ভাই? শেরপুর থাকি। শেরপুর আড়ত থাকি। ইনো কয় আলি আছে? পাঁচ আলি আছে, নো? পাঁচ আলি দাম কত? 250 বেচা লাগে। 30 টাকা মিলবো মাত্র। সারাদিন বইয়া 30 টাকা নাকি? কয় কেজি বেচছো? বেচছি মনে হয় 15 কেজি। বেচা অইছে সারাদিন। কেমন যায় তে কই মাছ? 15 কেজি, 16 কেজি বিক্রি হয়। প্রতিদিন? লাইভে দেওয়া আমার কাস্টমার ভালো লাগে না। তা কেজি কিলা বা? কেজি ভাই 400 টাকা। 400 টাকা কেনে বা? এত দাম আবার কেন? বিক্রি 350, দাম 400। বিক্রি 350। 350। কত কেজি বেচছো এখন? 50 কেজি বেচছি। কত কেজি? 50 কেজি। 50 কেজি বেচিলিছো সারাদিনে? আচ্ছা। আর এগুলা? এগুলা কেজি 350। তুমি কেজি বেচো না পিস বেচো? পিস বেচি, কেজিও বেচি। কেজি কেমন সাড়া পাইরা? কেজি মোটামুটি ভালো। কোনটা সাড়া বেশি? সাড়া বেশি কেজি তো বেশিরভাগ। মানে কেউ পিস চার না নেই? পিস চার, কেজিও বেচি, পিসও বেচি। কোনটা বেশি যায়, পিস না KG? KG, piece যায় বেশি। পিস যায় বেশি। আপনারা দেখেন বাক্কা সময় ধরি বার্গেনিং করা, তো মাছর দাম কেমন দেখা বাজার? মাছর দাম তো চূড়ান্ত, বুঝছেন? ও তো রুই লইছি 1200 টাকা, হয়তো মাছ কয় কেজি অইব? 3 কেজি, 3.5 কেজি অইব, এর বেশি অইতো না। অনেক সময় তো বার্গেনিং করলা, তো শেষমেশ কত? মাত্র তিনটা নিবা ইলিশ, আর নাই নি? সব বিকি? কটা লই আইছলে? মানে কেজি? 30-35টা। মোটামুটি ভালো আজকে গেছে। তো কত করি বেচো পিস? পিস নাই নি? একবারে 400 টাকা। আর চিংড়িগুলা এগুলা? ওটা 300 টাকা বাগা। আর এটা 400 টাকা। আর ইবা সেম 300 টাকা। এই মুহূর্তে মাছর তো দেখা যায় তো অতিরিক্ত দাম, তো এত দাম অওয়ার কারণটা কিতা আপনে মনে করেন? ভাই, আমদানি তো, মাছর আমদানি তাই রপ্তানি হয়ে বেশি। মানুষের সংখ্যা বেশি, মাছের সংখ্যা কম। এর গতিকে বিভিন্ন স্থানে মাছর ফসল কম, খাউতি বেশি, এর গতিকে মাছের দাম বাড়তি। যে পরিমাণ চাহিদা, চাহিদার যে চাহিদা আছে, চাহিদা অনুযায়ী মাছ পাওয়া যায় না। তার কারণে দাম একটু বেশি। কারণ দাম বেশি, এটাই। তবে কবে দাম কমতে পারে, আপনার কিতা মনে হয়? দাম কমার কোনো সম্ভাবনা আছে নি? আমার কাছে লাগে পুষ মাস, এই সময় সামান্য কিছু কমতে পারে। এর আগে কমার সম্ভাবনা আছে। সম্ভাবনা আছে, কিন্তু এর নিচে আর কমার কমতে পারে। ভালা নি? এ তো মাগুর মাছ নি বা? তালা কত? 2500। দাম দর অইছে নি? অইছে ভাই, 800, 1000। 800, 1000। কোন থাকি আনছো এগুলা? শেরপুর আড়ত থাকি। 800, 1000 কত চাও? দাম 1500 চাই, 1600 চাই। তুমি চাইরায়? বেশি 1000, 1200। 800, 1000 অইছে, 1000 অইছে, দিলে না? না, এগুলো না। এগুলো বেচা যায় না 1000। এটা মাছ 2 কেজি। 2 কেজি। এত দাম কেনে? এখন মাছ তো উঠান, এখন দাম, মাছের দাম বেশি, চূড়ান্ত দাম বেশি। সম্ভাবনা, মাছের দাম কমার সম্ভাবনা আছে নি? পানি কাঞ্চি হইলে কিছু কমবো, যত আটটার সময় হইলে। খাল বিলে পানি হইলে। মাছ নাই, ঠিক আছে। এটা কি টেংরা মাছর মেলা বা? কয়টা বাগা করছো? বাগা কত করি বেচরায় তে? 100 টেকা বাগা। সব মানে যে সাইডে নিবা। আচ্ছা। মাছ সস্তা? হয়, হয়, মাছ সস্তা। পিস না জুড়া? পিস। 250 টেকা লওয়া পড়ছে, 200 টেকা কেনে বেচরা? বাজার মান্দার কারণে লসে বেচা লাগে। ঠিক আছে। এত দাম কেনে? কিতা মনে করো? কিনার দাম? তুমি সিন্ডিকেটও আছে নি? সিন্ডিকেট আছে। সিন্ডিকেট আছে, এত দাম বাড়ার কথা না। সকলের পক্ষে তো এত দাম দিয়ে কিনা সম্ভব না। কষ্ট আছে। ইয়েস, আমরা দিলাম খেসরি মাছ দিলাম। তে তালা কত রে বা খেসরি? 200 আর 150। বড়গুন লগে আপনার 200, মাইজগুন লগে 150। তো কুশিয়ারা নি? মিরকুয়া? পেকুয়া। ডেইলি ও জাগাত বেচইন? দেখো, এই আপনার পাইবো ও জাগাত। এমন চলে যে? প্রতিদিন 10-12 হাজার টাকার মাছ। তো মোটামুটি ভালো চলে। আজ পর্যন্ত টেংরা, খেসরি, পাটিয়া, শুকা মাছ। ও পর্যন্ত কত বেচতা আছে? সো ভিউয়ার্স, আমি আপনার গোয়ালাবাজার মাছ একটা ভিডিও দেখাইলাম, শর্টকাটে ভিডিও দেখাইলাম, মাছর দাম দর জানলাম। আমার কাছে খবর আইছিল যে বর্তমানে বাজারো মাছর দাম একটু বেশি, তো আমি চাইলাম যে আমি আপনার লগে শেয়ার করি, আসলে গিয়া দেখি যে বাজারো মাছর দাম কেমন। সো আইয়া দেখলাম যে একজন ভাই কইলা যে মাছর যে পরিমাণ চাহিদা, মানুষের যে পরিমাণ চাহিদা, তে মাছর দাম বেশি। কিছু কউক্কা, মাছর দাম সম্পর্কে। আমরা কিতা কইমু কউক্কা দেখি, আমরা দিনে দিন খাই। তো আমরা চাই মাছর দামটা শেখ হাসিনার গেছে, আমরা সরকারের গেছে আবেদন করি, কিন্তু আমরা চাই মাছর দাম, সব কিছুর দামটা কিছু সস্তা অইতো, যে জনগণ কিছু বাঁচতে পারবো। এই আবেদন করে আমার যে, আমি সব, আমি রাজমিস্ত্রির কাম করি। এখন কিতা লাগি আইছইন বাজারো? তো মাছ নিতে লাগি আইছি। কিনছইন নি? মাছর যে আগুন ভাই, 500 টেকা রুজি করি, মাছর দেওয়া লাগবো 600 টেকা, এই আরো 100 টেকা পাইমু কই? ইটা আমি সবার গেছে আমি জানাই যে আর আরও অনেক কিছু খরচ আছে। এগুলো না। খুব কষ্ট, এক রোজে হয় না ভাই। দেশটা খুব অভাব। আমি যে সব প্রবাসীরে বলতে চাই যে দেশটাকে শান্তি করতা, আর আমি সরকারেও কইরাম আমি যে জনগণ চায়, শান্তি চায়, আর কিছু চায় না। সো ভিউয়ার্স, আমরা গোয়ালাবাজার থেকে এই মুহূর্তে বিদায় নিমুগি। সো ভালা থাকবা। আর যেটা কওয়াত আছলাম যে মাছর যে চাহিদা, যারা কাস্টমার কিনা চাইরা, তারা যে পরিমাণ চাহিদা, এই পরিমাণ বাজারো মাছ না থাকার কারণে আসলে তারা কইরা মাছর দাম বেশি। আর একজনে কইলা সিন্ডিকেট আছে। অবশ্যই আসলে বাংলাদেশে সিন্ডিকেটর অভাব নাই, প্রচুর সিন্ডিকেট প্রত্যেকটা ক্ষেত্রে, প্রত্যেকটা জায়গায়। মাছ বাজারও আপনার সিন্ডিকেট আছে। সো আসলে এগুলা প্রশাসনর দৃষ্টি আকর্ষণ করা ছাড়া কুনতা করার নাই, কারণ প্রশাসনই পারে সবগুলা নিয়ন্ত্রণ করতো। তো আমরা গোয়ালাবাজার থেকে আপাতত বিদায় নিই, সকল ভালা থাকবা আর আমার চ্যানেল লগে থাকবা। আসসালামু আলাইকুম।